สืบสาน เวลาผันผ่าน 131 ปี๋นานไกล วัดพระบาทอุดมรุ่งเรืองงามต๋า เจ้าน้อยบุญถาวงศา ข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ๋ ทุกชาติพันธุ์รวมใจ๋ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอังคารตี้ 8 เดือนมิถุนายน พุทธศักราช 2564 ซึ่งตรงกับเดือน 9 เหนือ เดือน 7 ใต้ แรม 13 ค่ำ วันพูกนี้จะเป๋นวันพระวันศีลนะญาติโยมนะ ดับ 14 ค่ำ วันนี้บรรยากาศอากาศตังอำเภอฝาง แม่อาย ไชยปราการก็ยังครึ้มโดยเมฆฟ้าฝน แต่ว่าตี้บนดอยวัดพระเจ้าหลวง ตำบลโป่งน้ำร้อน ในช่วงบ่าย 4 โมง 5 โมง ฝนก็ตกลงมา ญาติโยมนะ พอลงมาตี้วัดพระบาทอุดมนี่ก็ฝนหยุดตก บ่มีฝน ก็ฝนนี่ก็จะตกเป๋นบางตี้บางแห่งเนาะ ตี้มันชุ่มชื่น มันมีต้นไม้ มีความชุ่มชื่น ได้ดึงเอาเมฆหมอกฝนเย็นตกลงมา บ้านเฮาเปิ้นฮ้องว่าฝนตกบ่ทั่วฟ้า ฝนตกบ่ทั่วฟ้า มันตกเป๋นบางตี้บางแห่ง น้ำฝนก็ถือว่าเป๋นน้ำอมฤต น้ำศักดิ์สิทธิ์ น้ำบริสุทธิ์ตี้ตกลงมาจากฟากฟ้าสุราลัย มาชโลมพื้นที่อากาศ หื้อเฮาแช่มชื่นเบิกบานแจ่มใส ก็ทางกรมอุตุนิยมวิทยาก็บอกว่าก็ระวังอยู่ ระวังเรื่องฟ้าเรื่องฝนตี้ตกลงมา ตะวานี้ก็เป๋นวันตี้ 7 วันตี้ 7 วันจันทร์ ก็เป๋นวันตี้ทางราชการบ้านเมืองได้เปิดหื้อป้อแม่ปี้น้องญาติโยมผู้สูงอายุ ได้เข้าไปฉีดวัคซีนป้องกันโรคโควิด 19 ทั่วประเทศเนาะ ทั่วประเทศ ก็ได้หันตางวิทยุ ได้ทราบตางวิทยุ ได้หันทางโทรทัศน์ เปิ้นได้ถ่ายทอดออกมา ก็คนเฮาก็ตื่นตั๋วกั๋น ตื่นตั๋วกั๋นต่อโรคภัยไข้เจ็บตี้จะเกิดขึ้น ป้องกั๋นหมู่ ญาติโยม ป้องกั๋นหมู่ ป้องกั๋นจุม ก็เปิ้นก็ไปสัมภาษณ์เป๋นตี้เป๋นตี้ ก็หวังใจ๋อย่างยิ่งว่าตี้เฮาได้ลงเส้นลงก้าน ก็คงจะได้ไปบริการสถานตี้ตี้ตางเปิ้นได้บอกได้กล่าว สถานตี้นัดแนะกั๋นฉีดวัคซีนนะ ญาติโยมนะ ได้ยินตี้สัมภาษณ์ตี้จังหวัดพัทลุง ญาติโยมนะ พัทลุงนั้นเปิ้นไปสัมภาษณ์ ว่ามีคนเฒ่าวัยก๋างคนคนนึ่ง สัมภาษณ์ว่า เป๋นจาใดมีความรู้สึกตี้มาฉีดวัคซีนในวันนี้ ก็บอกว่า มีความพร้อมภูมิใจ๋นะ กั๋วต๋ายบ่ได้หันหน้าลูกหน้าเต้าว่ะนะ ถ้าติดวัคซีนน่ะ ญาติโยม ติดวัคซีนแล้วต๋ายปุ๊บเนี่ย โอ้ บ่ได้หันหน้าลูกหน้าเต้า เปิ้นก็จะแพ็ค จะเอาตั๋วใส่พลาสติกเนี่ย แพ็คๆ ใส่ซิปหลายจั๊น ส่งเข้าไปเผาในเต๋าเผาในเมรุเลยน่ะ บ่ได้หันหน้าลูกหน้าเต้า บอกว่าถ้าต๋าย ฉีดแล้วมันต๋าย ก็จะได้หันลูกเต้าไปรดน้ำศพ ไปส่งสการตานคาบอยู่ นี่ความคิดเห็นของแม่อุ๊ยคนนึ่งตี้อยู่จังหวัดพัทลุง ภาคใต้นะ ญาติโยมนะ อันนี้ก็หมอก็บอกว่าบ่ต้องไปกั๋วหยัง วัดความดงความดันนัดแนะกั๋น ฉีดแล้วเปิ้นก็หื้อยังพัก 30 นาที ดูอาก๋าน ดูอาก๋านว่ามันเป๋นจาใด เปิ้นก็จะพร้อมตี้หื้อเกิดความช่วยเหลือทุกอย่าง อันนี้ตะวานี้เปิ้นก็เริ่มฉีดกั๋นทั่วประเทศนะ ญาติโยมนะ ทุกจังหวัดได้แจกจ่ายวัคซีนออกไป เพื่อจะได้ แต่คงบ่เสี้ยงเตื้อ บ่หมดเตื้อ ก็จะเริ่มกั๋นวันตี้ 8 ตี้ 9 นี้ไปแหมนะ ญาติโยม อันนี้ก็ได้หันข่าว ได้แจ้งหื้อญาติโยมต้านสาธุชนตังหลายฮับทราบ ในก๋านตี้เฮาจะได้ร่วมด้วยช่วยกั๋น ฉีดวัคซีนป้องกั๋นโรคโควิด-19 นะ ญาติโยม อายุ ตะวานี้เปิ้นว่าอายุตี้ตั้ง 60 ขึ้นไป อายุ 60 ขึ้นไป เปิ้นก็จะได้ฉีดวัคซีนนะ ป้องกั๋น เนี่ย ญาติโยมนะ เอา ก็แจ้งข่าวตี้เฮาจะได้ร่วมกั๋นปฏิบัติธรรมเฉลิมพระเกียรติเน่อ ญาติโยม วันเสาร์ตี้ 12 วันเสาร์ตี้ 12 นี้ ทางวัฒนธรรมจังหวัดเชียงใหม่ ก็จะได้มีก๋านปฏิบัติธรรมแบบ New Normal ประมาณบ่เกิน 60 คนนะ ญาติโยมนะ บ่เกิน 60 คน ก็ขอเชิญชวนผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ได้นุ่งขาวห่มขาว เตรียมแมส เตรียมตะข่ายปิดปากปิดจมูก มาร่วมกั๋นลงทะเบียนในวันเสาร์ตี้ 12 นะ ญาติโยม นุ่งชุดขาวห่มขาวกั๋นมา ตี้บริเวณศาลาพุทธบริษัททางทิศเหนือของวิหารวัดพระบาทอุดม วัดพระบาทอุดมลุ่มปู้นนะ ญาติโยมนะ ลงทะเบียนกั๋นเวลา 8 โมงเกิ่งนะ 8 โมงเกิ่ง ญาติโยมก็มาพร้อมเพรียงกั๋น 9 โมงเปิ้นก็จะเริ่มพิธีเปิด โดยผู้อำนวยการสภาวัฒนธรรมจังหวัดเชียงใหม่ เปิ้นก็จะขึ้นมางานเปิดเฉลิมพระเกียรติแด่พระเทพรัตนราชสุดานะ ญาติโยม คล้ายเป๋นวันตี้ 2 วันเกิดของพระองค์ท่าน ตี้ผ่านพ้นมาวันตี้ 2 เมษายน ตี้ผ่านพ้นมา เปิ้นก็จะรวมกั๋นทุกอำเภอ เปลี่ยนกั๋นเป๋นคนละวันละวัน เป๋นก๋านปฏิบัติธรรมเฉลิมพระเกียรติแด่สมเด็จพระเทพรัตนราชสุดานะ ญาติโยมนะ ร่วมกั๋น ก็ขอเชิญชวนผู้ปฏิบัติธรรมประจ๋ำวันเสาร์ ปี้น้องญาติโยมบ้านปางปอย บ้านปางปอยมาสักลำรถสองลำรถก็ได้ นุ่งขาวเน่อ มาเถิง 8 โมง ปี้น้องบ้านหัวฝายเวียงหวายก็เตรียมความพร้อมมาสักลำรถนะ ก็ใจ๊เวลาประมาณสักเตี้ยงเกิ่งก็เสร็จพิธี หลังจากตี้ฮับข้าวกับข้าวห่อกั๋น แล้วก็จะได้ปิ๊กบ้านปิ๊กจองของใผของมัน เชิญชวน ทั้งนี้ก็จะได้ร่วมกับคณะสงฆ์โตย คณะสงฆ์ ผู้ตี้เป๋นประธานโดยอบรมประชาชนประจ๋ำตำบลทุกตำบลนะ แล้วก็พร้อมด้วยวัฒนธรรมประจ๋ำอำเภอ ประจ๋ำตำบล ท้องถิ่นของฆราวาสญาติโยมก็จะได้มาร่วม กั๋นในก๋านประพฤติปฏิบัติธรรม ถวายเป๋นพระราชกุศล แด่สมเด็จพระเทพรัตนราชสุดา นะ ในวันตี้ 2 เมษา คล้ายเป๋นวันเกิดของพระองค์ท่าน ได้แจ้งหื้อญาติโยมต้านสาธุชนตังหลายฮับทราบมา ณ โอกาสนี้ตวย วันนี้จะเอาธรรมะทางสุขใจ๋มาฝากหื้อแก่ญาติโยมต้านสาธุชน วันนี้เอาเรื่องคนอยากต๋าย คนอยากต๋าย มันหมายความว่าจาใดญาติโยมนะ เปิ้นก็บอกว่าก๋านเกิดมาเป๋นคนบ่ใจ้เป๋นของง่าย เกิดมาแล้วต้องบริหารเลี้ยงดูทั้งร่างก๋ายและจิตใจ๋ จึงจะเติบโตขึ้นมาเป๋นคนได้ ญาติโยม ฉะนั้น คนผู้ที่รักชีวิต จึงหวงตั๋วหวงใจ๋ บ่อยากจะดำเนินไปสู่ทางอันเสื่อม ความเจริญก้าวหน้าเป๋นสิ่งที่คนเฮาต้องก๋านและปรารถนากั๋น แต่ความเสื่อมทั้งหลายในโลกนี้ บ่ใจ้เป๋นสิ่งที่เกิดขึ้นได้อย่างปุ๊บปั๊บฉับพลัน แต่มันเกิดขึ้นมาทีละน้อยละน้อยละน้อย ก้อยๆ ลุกลามใหญ่โต จ๋นเกินแก้ไข ประสบกับโอกาสเหมาะตี้คนเฮามักจะเผลอตั๋วเผลอใจ๋ บ่ได้ระวังเรื่องเล็กๆ น้อยๆ มัวไปหวาดกั๋วในความเสียหายตี้ใหญ่โต ซึ่งเกิดขึ้นได้ยาก แต่ความหายนะเล็กๆ น้อยๆ บ่ค่อยจะมีใผกึ๊ดป้องกั๋น ถึงจะมีก๋านกึ๊ดป้องกั๋น ก็บ่มีหยังตี้จะแก้ไขกั๋นลงไปพ่อง คนเฮาก็จะมองไปบ่ไก๋เสียจ๋นเกินประมาณ หรือบ่กึ๊ดแก้ไขในเพียงปลายเหตุ เช่นว่า เป๋นหวัดเป๋นไข้ ก็หายามารับประทานแก้โรคนั้นโรคนี้ คันโรคหายไปแล้วก็ลืมตั๋ว บ่สนใจ๋รักษาสุขภาพอนามัย บ่กี่วันโรคนั้นก็จะพลันเกิดขึ้นแหมในตี้สุด ก็เกินก๋ำลังของแพทย์ตี้จะรักษาพยาบาลได้ ในด้านความก๋านคบหาสมาคมกั๋นก็นั่นแหละญาติโยม คนเฮาก็อยากจะมีเปื้อน อยากจะมีคนอื่นเข้ามาทักมาตาย เข้ามาดีต่อตั๋วเอง แต่ก็เผลอไป ตั๋วเองบ่ได้ผูกฝังคุณธรรมตี้จะหื้อเปื้อนเหล่านั้นมารุมรักนับถือ บ่ได้ปฏิบัติดีต่อคนอื่นเพียงแต่อยากอย่างเดียว หรือบางทีก็วิ่งไปเซาะหาของตี้เป๋นเสน่ห์ เอามาห้อยต๋นห้อยตั๋ว บางคนก็เอาหยังมาห้อยปะลุงปะลัง เป๋นปลัดขิกพ่องหยังเป๋นพ่องหยังญาติโยม เปื้อหาเสน่ห์หื้อคนอื่นมาหลงมารัก ลงเลขลงยันต์สักยันต์พ่อง หามหานิยมใส่ตั๋วเอง ซึ่งเป๋นก๋านปฏิบัติผิดหลักศีลธรรมตางศาสนาทั้งสิ้น ความดูเบาในเหตุ แม้จะขยันแก้ผลก็บ่ตัน จากลักษณะตี้พระพุทธเจ้าเรียกว่าเป๋นคนประมาท เขาย่อมพลาดจากผลดีตี้จะพึงได้ในชีวิตโดยลำดับ จนเกิดพลาดจากความประโยชน์อย่างสูง หมดสิ้นแล้วซึ่งความหวังในทุกสิ่งทุกอย่าง ถึงคราวบางคราวเช่นเดียวกั๋น ความต๋ายก็จะก๋ายเป๋นหน้าตี้ของเขา เขาก็จะต้องต๋ายไปอย่างตี้ใผๆ จ้วยเหลือบ่ได้ ฉะนั้นคนตี้ประพฤติละหลวมอยู่ในเหตุ ถึงจะรักดีอยากจะมีชีวิตอยู่ในโลกนี้กับคนคนอื่นก็ต๋าม ใจ๋ฮักของเขาก็กับความประพฤติของเขาเอง บ่ถูกต้องตรงกั๋น เรียกว่าเป๋นคนอยากต๋าย หรือรนหาตี้ต๋ายโดยแท้ ปมาโท มัจจุโน ปทัง ความประมาทเป๋นตางแห่งความต๋าย นี่เป๋นพุทธภาษิตจากธรรมบทขุททกนิกาย จากพระไตรปิฎก ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยม ต้านสาธุชนตังหลายว่า คนเฮาอยากต๋าย อยากต๋ายเนี่ยบ่ฮู้สึกตั๋วนะ ทำไปด้วยความประมาทพลาดพลั้ง ญาติโยมนะ ด้วยความประมาทพลาดพลั้ง พระพุทธเจ้าสอนหื้อเฮาเนี่ยจะไปตั้งอยู่ในความประมาท มีโอกาสเกิดมนุษย์เป๋นคนจาตินึ่งหนนึ่งเนี่ย พยายามญาติโยมสร้างสมคุณงามความดี เกิดมาทั้งทีทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากเดียวไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมือง กับพระศาสนาของเฮาอย่างนี้เป๋นต้นนะ ญาติโยมต้านสาธุชน เพราะฉะนั้นคนเฮาเกิดมาเนี่ยญาติโยม เฮามีของตี้จะมา เฮาประสบพบปะมีทั้งดีทั้งชั่ว ระหว่างกรรมดีกรรมชั่วมันอยู่ตี้ตั๋วเฮาทำ กรรมชั่วเนี่ยญาติโยมมันไปง่าย กรรมชั่วนี่จิตใจ๋มันหลงใหลไปง่าย ใผมาจวนมาซิดมาก่ายปุ๊บปั๊บไปเลยนะ สร้างทำความชั่ว แต่ความดีเนี่ย โอ้ ยาก คนเฮานี่ เปิ้นจวนไปวัดไปวา ไปขัดไปสี ไปไหว้ไปสา ไปอบรมพร่ำสอนสักการะบูชา อ้างว่าบ่มีเวลา บ่มีตี้จะไปร่วมกั๋นนะ บางทีก็ติดกับลูกกับหลาน ก๋านทำมาเซาะว่าหากิ๋นทุกอย่าง บ่ฮู้ว่าจะว่างเมื่อใดเวลาใดนะ ญาติโยม ถ้าเฮาบ่ตัดสละ บ่ตัดสินใจ๋ในก๋านสร้างสมคุณงามความดีเสียโอกาสและบัดนี้ญาติโยม รอหื้อผัดวันประกันพรุ่ง รอหื้อมันแก่มันเฒ่าแล้วก็ก้อยเข้าไปวัดไปวา ซ้ำมาเป๋นอย่างอั้นเน่อ แก่เฒ่าวัยสังขารเนี่ยญาติโยม มันบ่อำนวยความสะดวกนะ คนเฒ่าว่าสะดวกว่าเข้าไปวัดไปวา จันจะไปนั่ง ไปไหว้ไปสาก็เป๋นปะง่งปางง่างญาติโยม บ่สะดวก ร่างก๋ายก็คล้ายๆ ว่าเฮาใจ๊ก๋านมานัก นั่งอย่างนั้นก็บ่ได้ นั่งอย่างนี้ก็บ่ได้ นั่งเมินก็บ่ได้เนี่ยญาติโยม มันติดต๋ามตวยมา สังขารธรรมของเฮาเนี่ย มันติดต๋ามตวยมาอยู่ตลอดเวลา ว่าใจ๊มาเมิน ใจ๊ก๋านมาเมินแล้ว จะต้องผ่อนส่ง อย่างอายุขัยเฮาแก่วัยชรา ปัจฉิมวัยเนี่ย เป๋นวัยตี้จะต้องอยู่ในขาลง กำว่าขาลงนะ บ่ใจ้ขาขึ้นนะญาติโยม ความเจ็บไข้ได้ป่วย เจ็บนั่นเจ็บนี่ โอ้ย มีจิปาถะ สัพเพเหระ จะหื้อมันอยู่อย่างเก่าอย่างเดิมบ่ได้ แม้จิตใจ๋เฮาก็เปลี่ยนแปลง แต่ก่อนนี่ โอ้ จิตใจ๋นี่มุทะลุดุดัน แต่บ่าเดี่ยวนี้มันบ่ใค่ไหวละญาติโยมนะ ทุกสิ่งทุกอย่าง ก๋ายกับใจ๋ต้องไปตวยกั๋น จะต้องระมัดระวัง ต่อสู้กับทุกสิ่งทุกอย่าง สภาพสิ่งแวดล้อม ญาติโยมต้านสาธุชน เกิดมาทั้งทีพยายามทำดีหื้อได้ จะต๋ายทั้งทีหื้อได้ฝากดีเอาไว้ ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ทำความชื่นบานไว้กับประเทศชาติบ้านเมือง กับพระศาสนาของเฮา เนี่ยคือคนเกิดมาจะต้องมีทั้งคุณทั้งค่า คุณค่านี่สำคัญญาติโยม บางคนมันมีก้าค่านะ ค่าก็คือผลงาน ได้สร้างได้แป๋งได้ทำนั่นทำนี่ไว้ แต่คุณธรรมฝังตั๋วนะมันบ่มี คุณธรรมตี้เป๋นธรรมะ ฝังจิตฝังใจ๋นั้นบ่มี จะต้องมีทั้งคุณทั้งค่า จึงจะเพอร์เฟกต์และสมบูรณ์อย่างนี้เป๋นต้นนะ ญาติโยมต้านสาธุชน เพราะฉะนั้นลักษณะของก๋านสร้างสมคุณงามความดี ตานศีลภาวนาเนี่ยควรตี้จะบำเพ็ญเพียรไป ตานคือก๋านหื้อก๋านให้ ศีลต้องรักษาตั๋วเองหื้อบริสุทธิ์ ปราศจากมลมลทินเครื่องเศร้าหมอง บ่ฆ่าสัตว์ตัดจีวิต บ่ลักเล็กขโมยน้อย หยิบฉวย บ่คด บ่โกง บ่แม็ดของคนอื่นนะ บ่ประพฤติผิดนอกอกนอกใจ๋ ตี้ฮักเมียแปงสามีของตนเอง บ่กล่าวมุสาวาท จุหลอกลวงคนอื่นเขา นี่ญาติโยมนะ ตึงวันตึงวันเนี่ย คนเฮามันบ่มีสัจจะ เรียกว่าลิ้นบ่มีดูก อู้ปดมดเท็จหลอกลวงเอาตั๋วรอดไปเป๋นวันๆ เนี่ยอย่างเดียว ญาติโยม มันใจ๊ก๋านบ่ได้ เพราะฉะนั้นสุดท้ายก็เรื่องของสุรายาเมายาเสพติด หื้อโต้ษหื้อถา เฮาฟังข่าวตี้ผ่านป๊นมา ปัจจุบันเนี่ย โอ้ สุรายาเมายาเสพติดเนี่ยเป๋นเหตุหื้อคนเฮาทำผิดทำพลาด ยิ่งเศรษฐกิจของบ้านของเมืองบ่ร่ำบ่รวย ซื้ออะหยังก็บ่ใค่ถูกต้อง หวยอะหยังก็บ่ถูกเนาะ แล้วก็ใค่ก๊าล่ะ ใค่ก๊า ใค่ได้สตางค์เวยๆ เอามาจุนเจือเลี้ยงต๋นตั๋ว บ่คำนึงเถิงความเดือดร้อน ความหายนะของคนอื่นเนี่ย โอ้ ลำบาก ญาติโยม ลำบากมาก คนเฮา เพราะฉะนั้นพระพุทธเจ้าสอนหื้อเฮาสร้างสมแต่คุณงามความดี จะไปตั้งอยู่ในความประมาท มีโอกาสได้สร้างต๋นสร้างตั๋วไว้ หนึ่ง ไม่ฆ่าสัตว์ตัดชีวิต สอง ไม่ลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น สอง ไม่ประพฤติผิดนอกอกนอกใจ๋ตี้ฮักเมียแปงกั๋น สาม ไม่กล่าวมุสาวาทพูดเท็จ สี่ ไม่ดื่มสุราเมเหล้าเมลัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาทพลาดพลั้ง ยาเสพติดหื้อโต้ษหื้อต๋า เมื่อเฮาได้ฮักษาศีลห้าเนี่ย เป๋นรากฐานของชีวิต เป๋นรากฐานของความเป๋นมนุษย์ เป๋นรากฐานของความเจริญรุ่งเรืองในชีวิต ทรัพย์สิน ครอบครัว สังคมเฮาก็จะสงบสุข ฝากไว้เป๋นหลักคิดหื้อแก่ญาติโยม ชีวิตเฮามีค่า อย่าไปปาต๋นเองเข้าไปสู่หื้อหมดก้าหมดราคา ญาติโยมเน่อ สร้างหื้อต๋นเองมีก้ามีราคา เฮาก็อยู่ด้วยความเจริญรุ่งเรืองวัฒนถาวรต่อไป อย่างนี้เป๋นต้น เอาละ ญาติโยมท่านสาธุชน วันนี้ฝากหลักธรรมะ ธรรมะประทีปส่องตาง ฝากเป๋นหื้อข้อคิดสะกิดเตือนใจ๋แก่ญาติโยมท่านสาธุชน ก็เหลือเวลาก็เฮาจะได้ฟังเพลง ตางเปิ้นก็จะได้พร้อมฮับฟังหื้อเต๋มสมบูรณ์ บางทีเฮาใก้ไปเถิง 8 โมงเนี่ย เปิ้นปิดสถานีไปก่อน ญาติโยมก็มีโอกาสได้ฮับปอนฮับหยัง ก็ขอความผาสุก ความเจริญ ความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมท่านทั้งหลาย จะได้มีความสุขตางก๋ายตางใจ๋ ปราศจากสรรพทุกข์โศกโรคภัยตังหลายตังปวง ประกอบไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน คือมีอายุ วรรณะ สุขะ พละ มีปฏิภาณ ธนสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีก๋าล ก๋านแสดงพระธรรมเตสนาในรายก๋านธรรมะประทีปส่องตางก็ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร